참새가 에스코트를 해주는 첫인상부터 신비로웠던 숲. 공무원 한 사람이 30년간 새벽 3시에 이 돌을 쌓았다고? 와, 미친 듯한 꾸준함이 경이로운 결과로 이어진 몽환의 숲. 얼마 전에 검색을 하다 신비한 숲을 발견했습니다. 몽환적인 느낌이랄까, 너무나 신비로운 느낌을 받아서 언젠가 기회가 되면 여긴 꼭 가봐야겠다는 생각이 들더군요. 그래서 오늘은 멀리 왔습니다. 바로 창원입니다. 아마도 오늘 산행은 둘레길 같은 편안한 느낌의 코스라기보다 산을 오르는 등산 코스라고 보는 게 맞을 것 같고요. 난이도는 중정도는 될 것 같습니다. 무료 주차장이 있어 좋긴 한데 조금 협소한 주차장이라 자리가 없네요. 혹시나 자리가 빌까 조금 기다려 봤는데요. 아무래도 자리가 생길 것 같지는 않습니다. 길 건너 인근 도로가에 주차해둔 차들이 좀 있긴 한데 산 정상까지 올라갔다 오면 3시간은 좋게 걸릴 것 같은데 제대로 주차해둬야 되지 않겠습니까? 어쩔 수 없이 인근 농협마트에 주차를 하기로 합니다. 물론 유료 주차고요. 그래도 마트를 이용하면 조금 할인받을 수 있습니다. 그리고 제가 여길 꼭 와보고 싶었던 이유가 계곡과 숲길 사이로 신비한 돌탑 군락지가 있는데요. 돌탑 하면 전북 마이산을 생각하시는 분들이 많을 텐데 아까 얘기했듯 여기는 창원 팔룡산입니다. 돌탑 쌓으신 분의 인터뷰 영상을 봤는데요. 공무원 생활을 하시던 분이 혼자서 30년간 돌을 쌓았다고 합니다. 자, 이제 주차도 했으니 출발해볼까요? 여기서 5분 정도 걸어가면 팔룡산 입구입니다. 처음에는 개인이 돌탑을 쌓았던 것 같은데 점점 입소문이 나면서 명소가 되었고, 그러면서 창원시에서 아예 돌탑 공원으로 지정해 준 것 같은데 결론적으로 시민들과 창원시가 그 가치를 인정하게 된 사례인 것 같습니다. 그러면서 산에 오르는 입구에도 이렇게 상징적으로 돌탑을 만들어 둔 것 같네요. 제법 무더운 날씨라 물이 아이스할 때 미리 한 잔 먹어둬야겠습니다. 그리고 여기 팔룡산은 8마리 용이 내려와 이 산에 앉았다고 해서 팔룡산이라는 이름이 붙었고요. 또 다른 이야기로는 산 아래 저수지에서 살던 8마리 용이 승천했다는 설도 있습니다. 자, 이제 팔룡산 제대로 음미해 보도록 하겠습니다. 시작부터 계단 경사가 조금 있긴 하지만 돌탑이 떡하니 양쪽으로 있다 보니 마치 프리미엄 입구 같은 느낌입니다.
힘들어서 잠깐 쉴까 하고 생각하고 있는데 누군가 마중을 나왔네요. 참새가 길을 안내하듯 제 발걸음 바로 앞에서 이쪽이야 이쪽이라고 외칩니다. 이 녀석이 길 안내해 주는 것처럼. 아직 초입 부분이긴 한데 여기 돌탑들이 모여있네요. 리얼 메인 군락지는 아닌 것 같고 공원으로 조성하면서 만든 공간 같네요. 가만히 보니 소원들을 많이 적어뒀네요. 저도 8마리 용의 기운과 돌탑 염원의 기운을 받아 소원 하나 빌어봅니다. 예. 오르막 계단을 계속 오르다 보면 어디서 누가 왔다고 돌탑 군락지의 소식을 전하는 연락병인 애기 돌탑 공간을 만나게 되는데요. 이 애기 돌탑 공간을 지나면 두 갈림길이 나오는데 오른쪽 길로 가면 됩니다. 드디어 돌탑 군락지에 도착했습니다. 와, 이런 규모의 돌탑을 한 사람이 다 쌓았다는 게 믿어지지 않네요. 그리고 돌들이 한 곳에 모여 있지도 않았을 텐데 돌을 어디서 가져왔을지도 궁금하지 않나요? 찾아보니 고개 넘어 산 중턱에서 돌을 지고 와서 쌓았다고 하더라고요. 와, 경이롭고 신비하고 마치 꿈속을 거닐고 있는 듯한 몽환적인 느낌마저 듭니다. 그런데 어떤 동기부여가 이렇게 거대한 혼자만의 프로젝트를 이루게 한 걸까요? 인근 양덕동 주민 이삼용 씨가 이산가족의 슬픔과 남북 통일을 기원하는 마음으로 돌을 하나씩 쌓기 시작했다고 합니다. 현재는 약 1000개에 가까운 돌탑이 계곡을 따라 이어져 있습니다. 근데 이건 뭐죠? 역고드름? 고드름이 거꾸로 생긴다는 건데, 와, 신기합니다. 이 안쪽이 남북 통일을 기원하며 기도했던 공간이라고 합니다. 관광객들이 여기서도 소원을 많이 빌곤 하는 것 같은데 아직 남북 통일이 이루어지지 않았기 때문에 저는 여기서 기도는 생략할게요. 예. 그래도 언젠간 염원처럼 남북 통일이 이루어졌으면 좋겠습니다. 계속 올라가 보겠습니다. 돌탑을 쌓은 이삼룡님의 목표는 돌탑 1000개였다고 합니다. 이제 1000개를 다 쌓았기 때문에 더 이상 돌탑을 쌓지는 않고 가끔 관리 차원에서 돌탑을 찾는 듯 합니다. 돌탑들을 자세히 보면 사람 키를 넘는 큰 돌탑부터 작은 돌탑까지 아주 다양한데 전체적인 조화가 상당히 멋집니다. 그리고 이 돌탑들은 태풍이나 비바람에도 무너지지 않게 정교한 균형을 이루고 있다고 하는 게 정말 신기합니다. 생각보다 긴 구간까지 이어지는 돌탑에서 이삼룡님의 정성과 시간이 느껴집니다. 정말 대단하신 분이고 존경스럽네요.
돌탑 굴락지가 이제 끝나가는데요. 가볍게 산책 느낌으로 등산을 오신다면 여기서 데크길로 하산하면 될 것 같고요. 전 오늘 정상까지 정복할 생각이라 계속 직진! 사실 등산에서 가장 큰 중독 포인트는 바로 정상 정복 아니겠습니까? 정상에 올라가면 내가 해냈다는 느낌, 살아있다는 느낌을 느낄 수 있죠. 두 주먹 불끈 쥐고 산수장을 지나 열심히 걸어봅니다. 사실 은근 힘들긴 한데 작년에 약 17kg의 무게의 배낭을 메고 백패킹 다닌 걸 생각하면 아무것도 아니라고 스스로 위로하며 발걸음을 재촉해봅니다. 이제부터는 정상을 향해 산 능선을 따라가야 하는군요. 반대편으로는 봉암 수원지가 있는데 팔룡산 정산 탈환하고 봉암 수원지로 내려가는 코스로 많이 다니시는 것 같은데 정상 갔다가 내려오는 시간 봐서 판단해야 될 것 같습니다. 산 능선 자체가 살짝 경사가 있긴 한데 아직까지는 오를만 합니다. 그런데 뭐죠? 설마 여기가 정상? 와, 그나저나 여기 정자 뷰 미쳤군요. 와, 입이 쩍 벌어지는 풍경입니다. 와, 와, 끝내주는구만. 숲속 도서관인가요? 책이 있습니다. 바람도 적당히 살랑살랑 불어오고 여유있게 책 한 권 읽고 내려가면 좋겠네요. 하지만 난독증으로 책을 오래 못 본다는 거. 만화책은 좀 편하게 볼 수 있는데 이렇게 글로만 적혀 있는 건 저는 눈이 너무 어질어질해요. 줄에 대한 그 어떤 구분이라든지 처음에는 몰랐는데 성인이 돼서 보니까 제가 난독증이 있더라고요. 그런데 어디선가 불경 소리 같은 게 들리는 것 같습니다. 처음에는 잘못 들었나 했는데 저기 멀리 사찰이 보이네요. 거의 산꼭대기에 지어놔서 불자들이 절에 가려면 이게 등산 가는 모드로 가야겠는데요. 나중에 정상에 갔다가 하산할 때 봉암 수원지 대신 사찰을 들까라는 생각도 드네요. 산행하다 만나는 사찰이 주는 편안함 같은 게 있거든요. 검색을 해보니 불암사라는 곳인데 암벽 아래 자리한 독특한 사찰이라고 합니다. 아무튼 여기 너무 마음에 드네요. 1시간이고 2시간이고 편안하게 쉴 수 있는 너무 멋진 곳입니다. 내심 여기가 정상이길 바랬지만 아무래도 아닌 것 같죠? 능선을 따라 안쪽으로 계속 들어가 봅니다. 느낌적으로는 정상에 다 온 것 같긴 한데 가면 갈수록 계속 길이 이어집니다. 산행을 하다가 이렇게 두 갈림길이 나오면 참 난감한데요. 하산하시는 분께 물어보니 결국 만나는 길이라고 해서 완만한 길을 선택했습니다.
한참을 걸어 들어오니 계단이 쫙 펼쳐진 게 이제 정상에 다 왔구나 라는 직감이 들었습니다. 드디어 정상에 도착했습니다. 기분 좋네요. 이 맛에 정상에 오르죠. 정상에서 바라보는 경치는 고생 끝에 만난 뷰는 그 어떤 뷰 맛집보다 만납니다. 창원 도심이 훤히 보입니다. 어릴 때 여기서 자랐는데 이제는 창원이 조금은 낯설게 느껴지는 게 창원을 떠난 지 너무 오래된 것 같네요. 그래도 구석구석 추억이 많은 창원, 또 언제 찾게 될지는 모르겠지만 많이 그리울 것 같아 창원의 모습을 하나하나 눈으로 담아둡니다. 정상에 도착하면 빵 한 조각 먹을까 했는데 편안하게 앉아 먹기에는 뭔가 불편해 보입니다. 아래로 조금 더 이동해서 조용한 나무 그늘에서 먹어야겠어요. 하산길에 봉암 수원지냐 불암사냐 아까부터 계속 고민을 했었는데 사찰에 들러 번뇌를 내려놓고 가야겠습니다. 근데 깊은 산속에 이건 뭐죠? 신선들이 모여 바둑 두는 곳 아닌가요? 고치도록 하는 것이 삼재. 세계는 다 무서운 칼날이 되어 기름을 녹이고 뼈를. 불암산은 팔룡산을 찾는 등산객들이 자주 찾는 사찰이고 트레킹 코스 중 들르기 좋은 곳으로 알려져 있다고 합니다. 화려한 관광사찰이라기보다는 팔룡산 바위와 숲속에 조용히 숨어있는 수행공간 같은 분위기의 느낌이 듭니다. 여기도 전망 정말 좋네요. 밥 한 끼 주었을 뿐인데. 사찰에 오면 듣게 되는 법문, 뭔가 내려놓게 되는 편안함이 있고 한 구절 한 구절 다 맞는 얘기 같습니다. 여행이나 트레킹 중에 사찰을 들리게 되면 속세의 찌든 때를 씻고 나오는 묘한 홀가분함이 있는데 오늘도 마음이 정화되는 기분 좋은 에너지가 번지는 듯합니다. 하산길에 불암사로 돌아 나와서 그런지 길이 많이 헷갈립니다. 그래도 길이란 다 만나게 되어 있고 다 통하게 되어 있으니 걱정할 필요가 없다. 아까 들었던 법문의 효과일까요? 긍정회로가 돌아갑니다. 한참 긍정회로를 돌려서 그런 걸까요? 꼭 올라왔던 길로 내려갈 필요가 있을까라는 생각이 들어 눈에 띄는 낯선 길로 냅다 걸음을 옮겨봅니다. 이쪽 길은 올라왔던 돌탑 방면과 많이 떨어진 것 같긴 한데 능선 구간이 단축돼서 그런지 금방인 것 같습니다. 그런데 뭔가 눈에 띄는 길이 있습니다. 무작정 한번 걸어보고 싶은 끌림이 있어 첫 발을 내디디려는 순간 뭔가 좀 이상한 느낌을 감지했습니다. 가만히 보니 맨발 걷기 하는 곳이군요. 신발을 벗어놓는 곳이 있네요. 마치 자동차 랠리 코스 마냥 꽤나
재미있게 만들어져 있습니다. 다시 속세로 내려왔습니다. 출발했던 곳이 아니라서 여기가 어딘지 어리둥절하지만 지도 앱을 열어보고 위치 파악했습니다. 좋은 세상. 이번 팔룡산 돌탑 산행은 한 사람의 집념이 얼마나 많은 것들을 이룰 수 있는지를 보게 된 특별한 산행이었던 것 같습니다. 오늘 산행도 오늘 영상도 함께 해주셔서 감사하고요. 또 새로운 장소, 새로운 여행지에서 인사드리도록 하겠습니다.